มาค่ะพี่น้อง เมียอีสานกับผัวฝรั่งเด้อค่ะ เพิ่นสิเวลากินก็สิต่างกันเด้อค่ะเด้อ คันผู้ใดบ่อยากเฮ็ดกับข้าวหลายอย่างหลายแนว เฮ็ดแยกเฮ็ดหยังก็บ่ต้องเอาดอกเด้อค่ะ ผัวฝรั่ง เบิ่งติล่ะค่ะพี่น้อง ตำบักหุ่ง ใส่บักกอก แจ่วข้าวปุ้น อาหารสามีฝรั่ง ไก่ห่อชีส How you call? Cordon bleu. Cordon bleu. Cordon bleu. อันนี้ก็ต้องเฮ็ดให้เขาเด้อค่ะพี่น้อง เฮ้ย นั่นแหละ อันแล้วก็สลัดค่ะพี่น้องเนี่ย เบิ่งติล่ะค่ะ อีหยังก็บ่แซ่บคือของเฮาดอกค่ะพี่น้องนี่ เบิ่งติล่ะ เบิ่งติล่ะ บักกอกเป็นหน่วย เป็นหน่วยค่ะพี่น้อง แซ่บหลาย แซ่บหลาย เว้าแล้วก็ซิมก่อน มาเด้อ มาเด้อค่ะพี่น้อง บ่มีหยังแซ่บ พิซซ่าก็บ่แซ่บคือแบบนี้เด้อค่ะพี่น้องเด้อ คันผู้เจ้าบ่อยากเฮ็ดกับข้าวหลายอย่าง บ่ต้องเอาผัวฝรั่งเด้อค่ะพี่น้อง บ่แม่นว่าหลายอย่าง สามีกินอีกแนวหนึ่ง เมียก็กินอีกแนวหนึ่ง เพราะว่าหยัง เฮาบ่ได้มักกินคือกันค่ะพี่น้อง และของแซ่บสุดบ้านเฮาค่ะพี่น้อง มาเด้อ มาเด้อ กินไปเจ้า ไก่ห่อชีส นางบ่ได้ใส่เสื้อ บ่อยากถ่ายรูปนางเนาะค่ะเนาะ ไปค่ะ ขออนุญาตซัดค่ะพี่น้อง ของแซ่บ มานำกันค่ะ